ఫార్ములా ఈ కార్ రేస్ లో ఏసీబీ మరోసారి దూకుడు పెంచింది. ఒకేసారి ముగ్గురిని విచారించేందుకు రంగం సిద్ధం చేసింది. A1, A2, A3 ముద్దాయిలుగా ఉన్న మాజీ మంత్రి కేటీఆర్, అరవింద్ కుమార్, బిఎల్ఎన్ రెడ్డిలను విచారించాలని నిర్ణయించింది. ఇప్పటికే ముగ్గురిని విడివిడిగా విచారించిన ఏసీబీ అధికారులు ముగ్గురిని ఒకేసారి విచారిస్తే మరిన్ని విషయాలు బయటకు వస్తాయని భావిస్తుంది. మరొకరి విచారణకు రావాలని నెక్స్ట్ జైన్ డైరెక్టర్ అనిల్ కు చెప్పిన ఏసీబీ దానకిషోర్ స్టేట్మెంట్ ఆధారంగా కేసు నమోదు చేసింది.